อดอ่อนๆ แตก เอา สู้ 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 นั่นสู้อะไรยังนี่ เอาใบมะม่วงไปซุบกินตัว เฮ้ย เอาในเราแพงยังนี่ใบมะม่วงเราน่ะ โอ้ย สิแพงสิเพิ่งยังสิซุบให้กินนี่นะ นั่นแหละ จะไปซุบ กินบ่นี่ เออ กินข้าวแลงดิฉันเจ้าสิบ่กินว่าข้าวแลงน่ะ กินแล้วเนาะ เก็บช่วยกันซะน่ะ ฮะ เก็บช่วยกัน อ๋อ เมนูที่เจ้าบ่เคยกินเด้ ทำมองว่าจะติดใจแท้ หาลักใบมะม่วงเราสู้ดิ บ่ได้ลัก เอานี่ละ เคยกินบ่นี่ หึ ใบมะม่วงน่ะ บ่เคยกินจักเทื่อ นี่ เคยแต่เอามาเป่าเล่น เออ มาสิซุบให้กินมื้อแลงนี่ละ ซุบใบมะม่วงนั่นสิ เออ ดีแล้วแหละ เจ้ามาเก็บได้ เฮาเก็บบ่ได้ดอกเฮา ได้ละ ซุบอ่ะ งั้นกูเก็บมันแล้วบ่ให้กูดอก เออ เก็บมาก่อน บ่แม่นหยังดอก เฮาเตี้ย อะไรอยู่ติ อะไรอยู่ เอาใบอ่อนๆ เอาใบอ่อน ๆ เดี๋ยวมันจะเอื้อนบ่อ่อนวะ พูดอ่ะ ใบเป็นสีม่วงๆ นี่แหละ ดูดูดู นี่นี่นี่ เออ เอานำกัน เวลาพ่อเจ้าหาจึงมีส่วนแบ่งสามคน มีส่วนแบ่งของ เออ หายก็หายลูกเจ้านำเด้อ ลูกเจ้าก็เอา เขาก็สิว่าสิเด้อ เอาใบอ่อนๆ ดิ แม่น แม่น เอา แม่น ไปพอละ เจ้าถ่าขี่รถมื้อแลงนะ ทำห้องมาเซฟ เอา ไปแซม เฮ็ดไปหาได้แล้ว เฮ็ดเวียกแล้วจะขึ้นไปกิน มา เขาจะมาต้มมันนี้ไว้จ้า ต้มประมาณ 10 นาที 20 นาที 10 นาที 20 นาทีวะ แม่น เออ ต้มปลาไว้มันสด โอเค เดี๋ยวเอ้ยสิเบิ่งไปให้ โอเค มา หลังจากที่ต้มแล้ว เราจะมาปรุงปะนี่น่ะ บ่มีหยังหลาย แป้งนัว เกลือ แป้งนัว เนี่ย ใส่หลายแซ่บหลาย บ่ใส่บ่แซ่บ คือเก่าของเราพี่น้องเอ้ย เกลือนี่ก็ใส่พอดีเอา บ่แซ่บเราค่อยปรุงเพิ่ม นี่ อันนี้ก็คือหมากงา หอมเนาะ หมากงาลาวเบิดก็เลยเอาหมากงาขาวที่มันเพิ่นภาษาไทยเพิ่นจะเอาไว้ใส่ขนมนะ เอามาใส่ก็ได้ มันก็มันคือกัน อันนี้ก็หอมเด้อ แม่น อันนี้ก็จะเป็นกระเทียมจ้า ซอยเป็น ซอยเป็นแว่น เป็นแว่น แล้วก็พริก โอ้ ใส่รส แล้วก็จะเพิ่มสีสันนิดนึง เพิ่มความเผ็ด จวดจาด แม่น เราเอาหัวหอย หอย จ้า เพื่อความอรรถรส เป็นรส แม่น มา ใบมะม่วงนี่เฮาก็ไปต้ม มันสุกแล้วเฮาก็เอาไปคั่นเนาะ ไปคั่นล้างน้ำก่อนเด้อพี่น้องเด้อ คั่นดีๆ ไปคั่น แบบให้ความแบบความขมมันออก แม่น แบบความหืนมันออกว่าซั่นซะ ไปคั่นนั่นเอา คั่นน้ำเอาความขมมันออกก่อน แล้วเฮาก็สิเอามาซุบ แม่น คั่นรส มันต้องคั่นมันจึงเข้ากัน หอมเนาะ หอมงา หอมในงา กระเทียม เสียดายบ่มีใบกระเทียมเนาะ แม่น หา บ่มี ยาก ใบกระเทียมมันก็เอาหัวมันใส่เอา หอมคือกัน แม่น เขาเป็นบ้านเฮาจะซุบใส่ใบกระเทียมเนาะ มันก็จะหอม พี่น้องเอ้ย ไปเฮ็ดกินเบิ่งเด้อ ซุบใบมะม่วง ยามนี้ใบมะม่วงมันหลายอยู่ แซ่บเด้ แม่มันแก่ก่อนเด้ แม่น ผู้ใดท่านได้เคยกินก็ลองกินเบิ่งเด้อ ลองเฮ็ดเบิ่ง แซ่บ ใส่อีก ใส่อีก ทุกคนบ่มีงาก็เอาเป็นแบบข้าวคั่วกันนะทุกคน แม่น ข้าวคั่ว ต้องแบบว่าคั่วใหม่ๆ แล้วมันตำมันจะแบบ มันจะหอม เอาแซงเอาหอมใส่ไปเลยนะ เหมือนมีรส แม่น คนให้มันเข้ากันแล้วก็เอาหอมใส่ปิดท้าย หอมล่ะ แซ่บคือกัน แม่น ตอนนี้ก็หอมแล้ว อาหารแลงวะเนี่ย แม่น หอม โอ้ ลองไปเฮ็ดกินเบิ่งทุกคน หอมๆ มันติดใจแท้ เป็นตาแซ่บบ่พี่น้อง เบิ่งดู เอาซีมแซง ซีม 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 ผู้ใดมักใบมะม่วงมุ่นๆ ก็แบบว่า ซอยก็ได้ ซอยแบบให้มันมุ่นๆ นะ โอเค ครับ ครับ แซ่บบ่ แม่น มันคือการ โอ้ หอมเนาะ หอม ซุบใบมะม่วง พี่น้องเอ้ย มีอันใดก็กินอันนั้น ช่วงนี้ใบม่วงมันหลายก็เอามาซุบ แม่น ประหยัดไปหน่อยนึง ผู้ใดบ้านใดมีก็เอาไปซุบเบิ่งเด้อพี่น้อง เฮ็ดตามนี้ล่ะ เก็บใบมะม่วงมันมาต้ม มาต้ม พอมันสุกแล้วก็เอามาคั่นเนาะ คั่นเอาความขมมันออกแล้วก็ ตำอีหยังเขาเอิ้น ตำฤดูกาล ฤดูนี้ก็ใบมะม่วง แล้วก็มีหลายอันแล้วเนี่ย ก็มากินตำฤดูกาลทุกคนเอ้ย แม่น คั่นความขมมันออกแล้วก็มาซุบแบบนี้เลย แซ่บ ให้เขยมึงกินก่อน เพิ่นกินข้าวค่ำมาแล้วน่ะ ได้แล้วซิม กินข้าวค่ำทุกมื้อติ แม่น เฮ็ดเวียกยังบ่แล้วอยู่ เฮ็ดเวียกอยู่สวนพุ้นนะ ยังบ่ขึ้นมาดอก อันนั้นก็ได้ เอา บัดนี้ พี่น้องเอ้ย เบิ่งเด้อ เป็นตาแซ่บบ่ แซ่บนำกันจ้า แซ่บนำกันเด้อ บัดนี้เด้อ เอา บัดนี้ แซ่บ บ๊ายบาย บ๊ายบาย